ఫ్రెండ్స్, వెరీ గుడ్ మార్నింగ్. శిల్పాస్ వంటిల్లే వైద్యశాలకు స్వాగతం, సుస్వాగతం. మళ్ళీ నేను వచ్చేసా విత్ మష్రూమ్స్ తోటి వెరీ హెల్దీ బ్రేక్ఫాస్ట్ చేయబోతున్నాను ఫ్రెండ్స్. ఎందుకు మష్రూమ్స్ చేస్తున్నానంటే, నాన్ వెజ్ అంటే మా మదర్కి మసాలాలు ఉంటాయి తిననంటది. ఇదైతే హ్యాపీగా హెల్దీగా ఎంజాయ్ చేస్తుంది కాబట్టి సో ఐఎమ్ గోయింగ్ టు ప్రిపేర్ మష్రూమ్. ఇట్స్ ఆయిల్ ఫుడ్ అనుకోవద్దు, కానీ వెదర్కి కొంచెం డిమాండ్ చేస్తుంది కదా మష్రూమ్ పకోడా. సో ప్లీజ్ స్టే ట్యూన్, ఎక్కడికి వెళ్ళొద్దు. సో ఫ్రెండ్స్, ఈ పకోడీ కొంచెం రెగ్యులర్ కంటే డిఫరెంట్గా ఉంటుంది. ఎందుకంటే నేను కొంచెం బలం కోసమని మినప్పప్పు అండ్ శనగపిండి, అల్లం వెల్లుల్లి పేస్ట్, ఉప్పు, కారం, వాము, అజ్వైన్ వేస్తున్నాను. సో ఫ్రెండ్స్, 250 grams ఆఫ్ మష్రూమ్స్ని క్లీన్ చేసి నేను ఇలా కడిగి పెట్టాను. అండ్ ఇది పిండి కూడా ఒక 5 minutes ఇలా వదిలేస్తే ఇలా ఫర్మెంటేషన్ జరుగుతుంది. సో ఇప్పుడు మనం బాండి పెట్టుకుందాము. సో ఫ్రెండ్స్, ఆయిల్ హీట్ ఎక్కుతుంది. ఆయిల్ హీట్ ఎక్కిన తర్వాత మనము పకోడీలు వేసుకున్నాము. పిల్లలకి ఈవినింగ్ టైంలో స్నాక్స్కి ఇది ఒక మంచి హెల్దీ రెసిపీ ఫ్రెండ్స్. దీన్ని మనం కర్రీ చేసుకోవచ్చు, మంచూరియాలా చేసుకోవచ్చు. చూడండి, నేను ఇప్పుడు ఒకే రెసిపీలో ఎన్ని వేరియేషన్స్ చూపిస్తాను. సో మనం ఈ మష్రూమ్స్ని ఇందులో డిప్ చేసుకున్నాము. ఇది స్నాక్స్గా చాలా బలమైనది అండ్ చాలా హెల్దీ ఫుడ్, చాలా ఇష్టంగా తింటారు ఫ్రెండ్స్. ఎందుకు చెప్తున్నానంటే, మనకు ద ఓన్లీ సోర్స్ ఆఫ్ విటమిన్ డి కాబట్టి, కాల్షియం, జీరో కొలెస్ట్రాల్, మినరల్స్, రిచ్ ఇన్ మినరల్స్, వైటమిన్స్ కదా. తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. సో నూనె వేడెక్కిపోతుంది. సో మష్రూమ్స్ వేసాము. మష్రూమ్స్ ఇలా ఫ్రై అవుతున్నాయి అన్నమాట. సో ఫ్రెండ్స్, ఇలా ఫ్రై అయిపోతున్నాయి. అది మనం తీసినాం కదా, ఇలా ఇవి కొంచెం సేపు దూరగా వేయించుకోవాలి, లోపల కూడా కుక్ అవ్వాలి కదా. కానీ సూపర్ టేస్ట్ ఉంటాయి. పిల్లలకి చాలా మంచిది, ఎస్పెషల్లీ మెన్స్ట్రేషన్లో ఉన్న ఉమెన్స్కి కానీ ప్రెగ్నెంట్ లేడీస్కి కానీ చాలా చాలా మంచిది ఫ్రెండ్స్. తప్పకుండా ట్రై చేయండి. ప్లీజ్ లైక్, సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ. సో మరొక వాయి. సో దట్స్ ఆల్ ఫ్రెండ్, మన మష్రూమ్ పకోడీ అయిపోయింది. దీని మీద చాట్ మసాలా చల్లుకొని తింటే సూపర్ ఉంటుంది.